자카르타 연합의 아름다운 아침입니다. 다 함께 사도신경으로 신앙 고백하겠습니다. 전능하사 천지를 만드신 하나님 아버지를 내가 믿사오며 그 외아들 우리 주 예수 그리스도를 믿사오니 이는 성령으로 잉태하사 동정녀 마리아에게 나시고 본디오 빌라도에게 고난을 받으사 십자가에 못 박혀 죽으시고 장사한 지 사흘 만에 죽은 자 가운데서 다시 살아나시며 하늘에 오르사 전능하신 하나님 우편에 앉아 계시다가 저리로서 산자와 죽은 자를 심판하러 오시리라. 성령을 믿사오며 거룩한 공회와 성도가 서로 교통하는 것과 죄를 사하여 주시는 것과 몸이 다시 사는 것과 영원히 사는 것을 믿사옵나이다. 아멘. 유다의 왕 아하시아가 이를 보고 정원의 정작길로 도망하니 예후가 그 뒤를 쫓아가며 이르되 그도 병거 가운데서 죽이라. 하매 이블르함 가까운 구루 비탈에서 치니 그가 무기토까지 도망하여 거기서 죽은지라. 그의 신복들이 그를 병거에 싣고 예루살렘에 이르러 다윗 성에서 그들의 조상들과 함께 그의 묘실에 장사하니라. 아합의 아들 요람의 제11년에 아하시아가 유다 왕이 되었었더라. 예후가 이스라엘에 오니 이세벨이 듣고 눈을 그리고 머리를 꾸미고 창에서 바라보다가 예후가 문에 들어오매 이르되 주인을 죽인 너 시므리여 평안하냐. 예후가 얼굴을 들어 창을 향하고 이르되 내 편이 될 자가 누구냐? 하니 두어 내시가 예후를 내다보는지라. 이르되 그를 내려 던지라. 하니 내려 던짐에 그의 피가 담과 말에게 튀더라. 예후가 그의 시체를 밟으니라. 예후가 들어가서 먹고 마시고 이르되 가서 이 저주받은 여자를 찾아 장사하라. 그는 왕의 딸이니라. 하매 가서 장사하려 한즉 그 두골과 발과 그의 손 외에는 찾지 못한지라. 돌아와서 전하니 예후가 이르되 이는 여호와께서 그 종 디셉 사람 엘리야를 통하여 말씀하신 바라. 이르시기를 이스라엘 토지에서 개들이 이세벨의 살을 먹을지라. 그 시체가 이스라엘 토지에서 거름같이 밭에 있으리니 이것이 이세벨이라고 가리켜 말하지 못하게 되리라 하셨느니라 하였더라. 샬롬. 자카르타 연합의 아름다운 아침입니다. 오늘은 열왕기하 9장 27절부터 37절까지의 말씀입니다. 지금 예후가 매우 무섭게 하나님께서 허락하여 주신 그 심판의 칼을 휘두르고 있습니다. 어제는 북이스라엘 왕이었던 요람 왕을 죽였고요. 오늘은 유다의 왕 아하시아를 쫓아가서 그를 죽이는 장면을 보게 됩니다. 왜냐? 이 아하시아도 북이스라엘 왕이었던 아합의 사위였거든요. 그래서 북이스라엘 사위로서 그 장인어른 또 장모가 했던 그 우상숭배를 그대로 가지고 왔어요. 아합과 이세벨이 했던 우상숭배를 그대로 행하였기 때문에 오늘 이 아하시아도 죽게 되는 장면이 있습니다. 그리고 나서 이 모든 일의 원흉이라고 할까요? 근원이라고 할까요? 이세벨까지 이제 올라가게 됩니다. 30절 보시죠. 예후가 이스라엘에서 오니 이세벨이 듣고 눈을 그리고 머리를 꾸미고 창에서 바라보다가 지금 이세벨이 예후를 보고 있습니다. 그러면서 이 이세벨도 알게 된 겁니다. 내가 예후 가까이 가면 안 되겠다라고 했더니 예후가 이제 말하는 겁니다. 그 성 안에서 하나님 편으로 올 자 누구냐? 내 편으로 올 자 누구냐? 라고 합니다. 보십시오. 32절. 예후가 얼굴을 들어 창을 향하고 이르되 내 편이 될 자가 누구냐 하니 두어 내시가 예후를 내다보는지라. 이르되 그를 내려 던지라 하니 그가 누구냐면은 지금 성에 있는 이세벨입니다. 그를 내 던지라 라고 했더니 진짜 그 말 그대로 성 안에 있는 두 사람이 이세벨을 잡아서 던집니다. 그의 피가 담과 말에게 튀더라. 예후가 그의 시체를 밟으니라. 이게 지금 그 이세벨의 최후의 모습입니다. 이세벨이 살아있을 때 얼마나 큰 소리 쳤습니까? 막강한 권력을 누렸습니다. 자기 아래
바알과 아세라 섬기는 선지자들 850명을 부를 정도로 힘이 있었고요. 북이스라엘 왕이었던 자기 남편인 아합에게 엄청난 영향력을 끼치면서 나라를 좌지우지했었습니다. 나라의 종교를 좌지우지했었습니다. 그 마지막, 그랬던 이세벨의 마지막이 뭡니까? 두세 사람의 그 신하들이 잡아서 밖으로 던져가지고 그 밖에 내던져져서 떨어져서 죽은 거예요. 그의 피가 담과 말에게 튀더라. 그리고 예후가 그 시체를 밟습니다. 그리고 장사도 하지 못합니다. 왜냐? 하나님께서 말씀하셨거든요. 이 이세벨의 최후는 들개가 먹게 될 거다. 새들이 와서 쪼아 먹게 될 거다. 이런 저주를 하나님 먼저 말씀하셨었거든요. 그리고 그 말씀대로 제대로 된 장사도 치르지 못할 정도로 이 마지막이 비참한 이세벨의 최후를 보게 되는 겁니다. 우리 모두 인생의 마지막이 오지 않겠습니까? 여러분은 그 마지막을 어떤 그림으로 생각하고 계시나요? 여러분의 마지막 순간은 어떤 모습이기를 소망하시나요? 아직 먼 이야기입니까? 예, 그럴 수 있죠. 아직 내가 죽음을 생각하기는 먼 이야기이다 라고 생각할 수 있으나, 그러나 하나님 앞에 선 우리는 그 죽음도 우리 삶의 연속에 있지 않습니까? 우린 죽음이 끝이 아니니까요. 죽음을 통하여 새로운 하나님의 나라로 가게 된 첫 시작이기 때문에 죽음도 우리는 준비해야 하는 자들임을 깨닫게 됩니다. 근데 오늘 이런 비참한 마지막이라고 한다면 얼마나 서글픈 인생이겠는가. 살아있을 때에는, 그가 권력이 있을 때에는, 힘이 있을 때에는 큰 소리 뻥뻥 치더니 그 마지막이 이런 모습이라면 누가 기뻐하겠습니까? 누가 이런 삶을 살고 싶겠습니까? 우리 사랑하는 성도님들, 여러분은 여러분의 마지막이 어떻게 되기를 소망하시나요? 여러분들은 여러분의 삶의 마지막 순간을 어떻게 그리고 계십니까? 오늘은 우리 곰곰이 내 삶의 마지막을 어떻게 할 것인지를 좀 깊이 생각한 하루가 되기를 소망합니다. 하나님의 사람은 오늘도 잘 살아야 하지만, 그렇지만 그 마지막 순간도 잘 살고 마치는 것도 중요하다 싶습니다. 저는 하나님 앞에 그 마지막 순간에 먼저 하나님께는 영광되는 삶의 죽음이 되기를 소망하지만, 동시에 제가 속한 우리 믿음의 공동체, 우리 교회, 또 내 믿음의 후배들, 나의 믿음의 후손들에게 부끄럽지 않은 삶이 되기를 소망하고요. 그런 죽음이 되기를 소망합니다. 그렇게 되기 위해서 오늘 어떻게 살아야 될까요? 여러분 어떻게 사는 게 그런 삶이라고 생각하시나요? 저는 그래서 오늘 하나님이 주신 그 사명을 따라서 오늘부터 시작해서 이제 2박 3일간 우리 선교 현지 사역자 대회를 다녀오려고 합니다. 하나님 앞에 그래도 너에게 준 시간, 너에게 준 물질, 너의 그 달란트, 그것들 그래도 잘 사용하고 왔구나 라고 마지막 날 나의 그 죽음 앞에서 하나님 앞에 돌려드리고요. 영광 올려드리고 싶어서요. 오늘부터 시작하는 2박 3일의 현지 사역자 대회, 여러분들 함께 기도해 주시고요. 또 이 사역을 통하여서 하나님 앞에 영광 올려드릴 수 있는 우리 연합교회 되기를 소망합니다. 이번에 20분 정도의 우리 현지 사역자 팀이 함께 움직이는데요. 우리 팀을 위해서도 여러분 꼭 기도해 주시고 2박 3일간 함께하는 우리 60여 명의 우리 사역자들, 아이들까지가 하면은 한 120, 30명이 되는데 우리 아이들까지도 하나님 은혜 더하여 달라고 2박 3일의 시간을 위하여서 현지 사역자 대회를 위하여서 함께 기도해 주십시오. 잘 다녀오겠습니다. 오늘의 기도. 하나님, 오늘 말씀을 통해 우리 인생을 다시금 돌아보게 하시니 감사합니다. 아하시아와 이세벨이 하나님의 예언의 말씀대로 비참한 결말을 맞이함을 보며 우리 역시 인생의 마지막을 어떻게 준비할 것인지를 생각하게 해주세요. 우리의 말과 행동이 하나님의 나라와 뜻을 이루는 귀한 도구 되게 하시고 마지막 심판의 날 주님 앞에서 칭찬받는 오늘의 삶이 되기를 소망합니다. 예수님의 이름으로 기도합니다. 아멘.
네.